여러분, 이제 벌써 12월 중순이죠. 올해 다 갔습니다. 여러분이 올해 초에 계획하셨던 거 지금까지 잘 하고 계신가요? 1월에 계획 짤 때만 해도 뜨겁게 불타올라서 불타오르네. 뭐든 해버릴 수 있다고 생각했잖아요. 그런데 막상 그렇게 못한 분들이 더 많을 겁니다. 저도 런닝 하겠다고 해놓고 한 달도 안 뛰었거든요. 여기서 우리는 깨달아야 해요. 열정은 그리 오래가지 않습니다. 우리가 2025년에도 또다시 열정 하나만으로 계획을 짠다면 그 계획은 또 한 달을 못 갈 겁니다. 그러면 어떻게 해야 하냐? 우리의 열정이 바닥난 그때에도 우리를 움직이게 할 시스템을 빠르게 짜야 합니다. 누군가에겐 그 시스템이 모임이 될 수도 있고 내기가 될 수도 있고 공간이 될 수도 있겠죠. 이렇게 시스템을 만들고 나면 우리는 그 시스템을 딸깍하는 노력만 하면 됩니다. 맨날 오늘은 이것도 어떻게 해야 하냐 라고 생각하는 거랑은 무게감이 완전히 달라지는 거죠. 우리 열정이 있을 때 빠르게 시스템 짜서 2025년은 성공하는 한 해 돼보자고요.